코골이는 코를 치료해야 됩니다. 코를 치료하지 않고 다른 부분을 먼저 치료한다 그러면 그것은 초점이 틀렸다고 말씀드릴 수밖에 없습니다. 코골이는 코로 숨을 들이쉴 때 코의 어떤 부분이 좁아져서 입천장과 맞부딪히면서 마찰음이 나타나는 게 코골이 소리인데요. 제가 흉내를 내보겠습니다. 이런 소리가 나죠. 그래서 코의 공간을 넓히는 치료를 하게 되면 코골이 소리는 줄어들 수밖에 없습니다. 그렇지만 현대 이비인후과에서는 코골이를 그런 관점으로 설명하고 있지 않습니다. 한번 보시면요. 침팬지는 기도가 넓어서 코를 안 골고 사람은 기도가 좁아서 코를 골게 되었다. 여기가 왜 좁아야 되냐면 이 기도 부분이 좁아야 말을 할 수가 있거든요. 그래서 말하는 대가로 코를 골게 됐다라고 설명을 하면서 주로 코골이의 원인을 비만, 얼굴 골격의 문제, 근육 탄력 저하로 보고 치료 방법도 이제 코골이 치료 살 빼라는 얘기 많이 들으셨죠. 그리고 옆으로 누워서 자라하고 수술법이 있는데 제일 대표적인 수술은 코를 골 때 목젖 부분이 떨리니까 목젖 성형술을 시행하고 목젖 부분을 이제 자르는 법 외에 연국의 임플란트의 방법이 있고요. 고주파 인두 수술의 방법이 있고 코를 골 때 혀가 기도로 말려 들어가니까 이설근 전진술, 설골근 절개 거상술의 방법이 있고 치과에서는 코골이 수술법을 이렇게 턱을 잡아 빼는 상악 전방이동 수술에서 양악 수술과 같은 수술을 소개하기도 합니다. 이런 모든 방법이 여의치 않으면 양압 호흡기를 쓰게 되는데요. 양방의 코골이 치료는 이 기도 부분 확장술에 주로 초점이 맞추어져 있다는 거죠. 그런데 제가 코골이 소리를 흉내를 내볼게요. 입을 다물고 코를 골아볼게요. 마찰음이 어디서 나타나는지 혹시 이렇게 감지하실 수 있겠습니까? 마찰음이 코 부분에서 소리가 납니다. 그런데 정말 심한 코골이, 수면 무호흡과 같은 그런 코골이 소리가 날 때 입이 벌어지게 되는데요. 코가 막혀서 입이 벌어지게 되죠. 그럼 입을 벌리고 우리가 말하는 그 코골이 소리를 낼 때는 입천장, 목젖 부분이 떨리게 되고요. 하면서 기도 부분에 혀가 말려 들어가면서 목구멍을 좁아지게 하니까 이렇게 수면 무호흡, 코골이 소리가 이렇게 커지게 되니까 이쪽 부분을 이렇게 수술을 하게 된다는 거죠. 그래서 편도선을 절제한다든지 이제 목젖을 자른다든지 또 턱을 이렇게 잡아 빼기도 하고 혀를 잡아 빼는 그런 수술을 하게 되는데요. 이 부분을 수술하게 되는 거에 초점은 뭐냐면 입으로 숨을 쉬는 경우에 나타나는 마찰음이라는 거죠. 코로 숨을 쉴 때는 마찰음이 이 기도 쪽 편도선이나 목젖 부분이나 이쪽 부분에서 마찰음이 나타나지 않는다는 거예요. 제가 많은 환자분들, 그러니까 수면무호흡이 심한 환자분들을 치료를 정말 많이 해봤는데 주로 그분들의 문제는 이렇게 정말 살펴봤을 때 하고 목구멍 부분을 살펴보면 정말 이렇게 목구멍이 좁으실까 그런 생각이 들 때가 한두 번이 아니었습니다. 그런데 정말 그 부분에 초점을 맞추어서 기도 확장 수술에 그런 수술 법을 이제 처방 받으신 분들도 계신데 그분들의 더 이렇게 살펴봤을 때 코로 숨을 쉬지 않고 있다는 사실을 본인들이 잘 모르시는 거예요. 왜냐하면 낮에는 콧구멍이 뚫려 있고 내 코는 이상이 없다라고 생각하는 경우가 대부분이었습니다. 그러나 두입안 메소드로 코를 관찰했을 때 코가 콧구멍만 있는 것이 아니라 부비동이 있다고 말씀을 드렸잖아요. 부비동 공간이 살아있는지 죽어있는지 확인하면서 부비동 공간을 넓혔을 때 성공적으로 코로 숨을 쉴 수 있게 되면 수면무호흡 증상은 불과 몇 번의 치료로 없어지는 것을 임상적으로 굉장히 많이 경험할 수 있었습니다. 그래서 제가 점점 정말 드리고 싶은 말씀은 코골이는 기도 부분에 초점을 맞춰서 치료해야 되는 것이 아니라 정말 코를 치료해야 되는 거다. 이렇게 정말 진심으로 말씀드리고 싶습니다. 코골이는 코를 치료해야 되는 거지 기도 쪽에 우선적으로 초점을 맞추어서 치료해서는 안 된다고 생각을 합니다.